กามัง ตัจโจ นะหะโร จะ อาวาเสสสันโต อาวาโสสสันโต เม สะริเร สะพันตัง มังสะโลหิตันเต สาธะโว ฟังลา โสตุ จะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก้าเป๋นประธาน มีใจ๋บานเล็งน้อมมานั่งพร้อมนานำ เปื้อฟังธรรมติดต่อหวังสังก่อบารมี ดังพระมุนีตี้ไหว้ สอนบอกไว้เดิมมาว่าแม่น ปรารถนาใค่ได้เวียงแก้วยอดเนรปาน จึงคือตานบ่ขาดบ่ประมาทตังสิ้น ฮู้อาเจนเกิดรอดบ่ละตอด ภาวนาก้อยใก้กาละภาคหนีออกจากกามกุณ ปัญญาโนน ได้เติมกำเพียรพร้อมพร่ำตังดี อดขันติกู้เจื้อ ใจ๋ใฝ่เอื้อเอาแยวบ่เกิดเป้าด่วนสัน สัจจะมันต๋ามธรรม อธิษฐานนำมันแก่น เมตต๋าแม่นต๋ามกอง อุเบกขาปองเมียดไว้ นำออกใจ๊ต๋ามลาย ปารมีหลายฝูงนี้ นับถ้วนตี้ 10 ประก๋าน มีหื้อตานเป๋นเก๊า อุเบกขาเล่าเป๋นไป ต้านตังหลายน้อยใหญ่ บำเพ็งไขว่เติงดี เป๋นปารมีสุดยอด จึงจักรอดเนรปาน อันสำราญข้าเจ้าบ่ฮู้แก่เฒ่าจราจุ่มศรัทธา มวลหมู่พร้อมหน้าอยู่เป๋นสาย ย้อนใจ๋หมายใฝ่คอย ใค่จื้นจอย เจยบาน จึงหื้อตานข้าวน้ำ มีศีลพร่ำฮักษา ภาวนาติดต่อบ่ขาดข้อบทใด สร้างปารมีไปจะใจ๊ เปื้อหื้อได้สวัสดีได้สุขี บ่ขาดตั้งแต่จาติปัจจุบัน ก๋านดับขันธ์มวยม้าง บุญได้สร้างมีแน่ จักจ้องปาไปเกิดตี้ผาเสริฐเกษมใจ๋ อดฟังไปถ้วนถี่ เอาเป๋นตี้พิจารณา แถมพญาตั๋วเก่า คือมากเต้าเหลือหลาย เฮาจักหมายกล่าวจี้ คือฮู้ตี้ยาวไป บัดนี้แลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาบอกกล่าวหื้อฮู้ข่าวกองดี เถิงปารมีวิเศษ จักปาป๊นเขตมารภัย ปารมีใสนิสัยปากหื้อได้ตี้ข้า เป๋นปฏิปทาผาเสริฐ ปัญญาเกิดเจยบาน กำว่าอธิษฐานนั้นเล่า เป๋นจื้อเก๊ากองดี หื้อใจ๋มีตั้งมั่น บ่ไหวหวั่นไปมา พิจารณาสันติ เลือกเอาตี้ดี เอาบ่มัวเมาถ้อยจา กิเลสกล้าตัณหา อย่าหื้อมาจักจ้องในแห่งของตั๋วต๋น บ่เมาวนมืดบอด ปัญญาสอดตวยไป หารกองได้ผะเสริฐดีล้ำเลิศเจียงคาน ก็อธิษฐานใจ๋มั่นเตี้ยงไปรอดดั้นตังดีแลนา ดังศรัทธาตังหลายมวลหมู่มากระตำบุญอยู่นำนา ปากั๋นมาพร้อมหน้านั่งอยู่ถ้าฟังธรรม กระตำก๋รรมมากกว้าง ได้ก่อสร้างโฮงโบสถ์ใจ๋ประโมทย์เจยบาน สร้างวิหารแก้วกู้ สร้างตี้อยู่กุฏิ ศาลามีพร้อมไขว้ นบน้อมไหว้ปู๋จา ฟังธรรมเตสนา ติดต่อบ่ขาดข้อบทใด อธิษฐานใจ๋มั่นเตี้ยง บ่บิดเบี่ยงไปมา จักฮักษากฎแขวดยังศีลห้าแปดดวงงาม ภาวนาต๋ามบ่ขาดบ่ประมาทยามใด จื้อว่าอธิษฐานใจ๋ตั๋วต๋น บ่หื้อเววนไต่เต้าสู่ตางหม่นเศร้ามัวดำ ต๋นองค์คำพระพุทธเจ้า เตสนาเล่าปันหมายว่า จิตญิงจายมวลหมู่ บ่เกยอยู่นิ่มเศร้าแอ่วกั้งเมา ไปไขว้ไปรอดได้คืนวัน แอ่วผายผ่านค่ำเจ๊าเถิงป่าเศร้าดงไพร เถิงเวียงใจ๋ใหญ่กว้าง เถิงต๋าตั้งนาตี้ แอ่วตางดีมีน้อย แอ่วตางถอยมีหลาย ดังญิงจายมวลหมู่อันนั่งอยู่นั้นนา นั่งฟังธรรมนี้เล่า จิตอยู่เฝ้ากับต๋น จับลางคนนั้นไส้ ยอมือไหว้หน่อได้ ได้จิตผันผายไปไขว้เถิงน้ำใหญ่นาตี้ เถิงปุรีเขตห้อง เถิงปี้น้องวงใหญ่ ธรรมสุดเมื่อใดจิ่งฮู้ สาธุตวยเจ้าหมู่ได้ ส่วนคนญิงจายหนุ่มเฒ่า ตังสมณะเจ้าสินไส คะนิงในขวาดฮู้ มีสติอยู่กับต๋น บ่เกิดจิตวนไปไขว้ มัดจิตไว้ต๋ามธรรม ตางมัวดำจะถอย บ่เกิดจ่องคอยในใจ๋ บ่หลงไหลหลิ่งโลเข้าไปสู่ตางวาย กิเลสหลายน้อยมาก ไล่ออกจากตั๋วต๋น เป๋นมงคลผะเสริฐ ปากหื้อเกิดสวรรค์สันดี อันว่าอธิษฐานบารมีนี้เล่า เป๋นแก่นเก๊ามานานแห่งพระโพธิญาณ ตี้ไหว้นับอันได้ถ้วนตี้มาเถิงสี่อสงไขยปายแสนมหากัปใส อันได้แลนา ปานดังพระเวสสันดร ต๋นผ่องแผ้วตานจ๊างเผือกแก้วขาวใส หื้อพราหมณ์ตังแปดไปนั้นไส้ คนน้อยใหญ่เจ้าเมือง มีใจ๋เคืองไมมา จิ่งไปโอกาสไขปาน ยังเต้าหอจันทร์สันใจ๋ คือไล่ออกเมืองไป บ่จาเจ้าต๋นกล้าเวสสันดร ก็ออกเตียวจ๋รเตียวไต่ จากเวียงใหญ่ปุรี ปะนางมัทเทยอดซ้อย อุ้มลูกน้อยสองต๋น ดันไปสนป่ากว้าง จักไปอยู่สร้างดงดาน อธิษฐานใจ๋มั่นว่ากั๋นไปรอดดันแล้วโสด จักถือบวชเป๋นฤๅษี อยู่ดงรีป่าไม้ กั๋นเตียวไต่ไปรอดตี้เวียงแก้วยอดเจตราช ต้าวยศอาจเป๋นเจ้า ต๋นเป๋นเก๊าปุรี ยินข่าวมีหลอดหู ว่าต๋นบุญจูเวสสันดร ได้เตียวจอดมารอด ก็มีใจ๋จอดมานะสา ก็พระเจ้าเมืองมาบ่น้อย จะกล่าวถ้อยกำเดียวว่า ขอยกปุรีแก้วกว้าง ตั้งมาจ๊างงัวควาย สัมปติหลายมวลหมู่ คือได้มาอยู่เป๋นเจ้า ได้เป๋นเก๊านคร พระเวสสันดรยอดสร้อย จึงกล่าวถ้อยไขปาน บอกเต้าหอจันทร์เจตราช ว่าเฮาบ่อาจฮับได้ยังเวียงใหญ่หอใจ๋ ด้วยเหตุใดนั้นไซร้ ย้อนเฮานี้ได้อธิษฐานมีใจ๋บาน แล้วโสดว่าจักไปบวชเป๋นฤๅษีในคีรีป่ากว้าง บ่อาจอ้างกำไข เฮาอธิษฐานใจ๋ไว้แล้ว บ่กาดแก้วเป๋นไม้ แม้นจักต๋ายกล้ากาด จีวิตขาดเป๋นเพ บ่อาจหนีเว้นจาก จักลำบากเปียงใด ก็จักไปหื้อได้ดังอธิษฐานไว้ จูประก๋านหนอ โพธิญาณหนุ่มเนา ได้บอกเล่าจะไข แล้วจะกำไปต่อถ้อยว่า ขอเต้ายอดสร้อยเจตราช ได้โอกาสขีญา บอกมากาตังไตรสู่ป่าใหญ่วงกตคีรีแด่เต๊อะ ศรัทธาตังหลายเอ๋ย มวลหมู่อันนั่งอยู่ฟังธรรม อันว่าต๋นองค์คำตี้ไว้ก่อนตี้จักได้ตรัสฮู้เป๋นเจ้า เก๋ณฑ์กู้โพธิญาณ เหตุได้อธิษฐานใจ๋มั่น บ่ไหวหวั่นไปมา ในวันวิสาขะนั้นเฮาได้เสวยเข้ามาตูปายาต ออกจากนางน้อยนาสุจาดา ฮิมฝั่งน้ำเนรัญชรากว้างใหญ่ เอาถาดตี้ใส่ลอยไป บ่นานเต้าใดแต่เฮาก็มีพราหมณ์เจ้าจื้อโสติญา เอาหญ้าคาหลายหลากแปดกำมือ หากเป๋นไม้มาน้อมถวาย ยอยื่นโดยใจ๋จื้นยินดี พระมุนีต๋นองอาจก็เอาหญ้าปูราดบัดเดี่ยว หญ้าคาเขียวหลายแหลก อัศจรรย์แต๊มีมา ก๋ายเป๋นอาสนะแต้นแก้วงามเลิศแล้วนั้นนา พระองค์คำต๋นวิเศษก็ตั้งจิตเจตอธิษฐานว่าแม่นสมปานแต่ไท้ อันสร้างไว้เดิมที ปารมีแต่ก่อนมาไล่ต้อนตวยตัน หื้อได้หันแต่แล้ว จักได้เป๋นพระพุทธเจ้าผดโลก ดับทุกข์โศกโศกาจุมสัตตามวลหมู่ คือเขาได้อยู่เจยบาท แม่นจักอาผานลำบาก บ่ละพรากไปไกล พระจึงไขโอกาสเป๋นบทบาทบาลีว่า กามังตัญโจ นะหะโล จะ อันติจะ อาวาเสนสันโต อาวาสนตันโต เม สะริเล สะพันตัง มังสะโลหิตัง ดังนี้แลนา แม่นว่าหนังเอ็นดูกเนื้อเลือด จักแข็งเกือดหนีหายกั๋น บ่เถิงตี้หมายไปรอด ยังตั๋วธรรมยอดวิเศษ จักบ่ค้ายจากเขตไปไหน จักอดสะใจ๋มันเตี้ยง บ่คือบิดเบี่ยงไปมา พระพุทธาเป๋นเจ้าได้ตั้งเกล้าอธิษฐาน ยามนั้นก็มีพญามารตั๋วหยาบ บ่กั๋วบาปตะลนมา ผจญต่อต๋าขี่จ๊างกล้าตั๋วขาด นำเสนามารเข้าขาด มาลู่ญาติแต้นแก้ว อันงามผ่องแผ้วใสสะหลี ยามนั้นนางธรณีหน่อเนาฮู้ว่าพระเป๋นเก๊าโพธิญาณ ได้อธิษฐานตั้งก่อหมายใจ๋ต่อแต้นแก้ว ได้เถิงแล้วพระโพธิญาณ หันพญามารมวลหมู่มาผาบสู้ผจญมากู้หนหลายแล นับบ่แป๊สังขยา มีสัตตาหอกดาบเตนพระผาบปูนกั๋ว มีต๋นตั๋วสูงใหญ่ นางฮู้ควายสัญญาว่าพระสัตถานั้นเล่า จาติก่อนเก่านั้นไก๋ อดสาใจ๋จั้นใจ๋สร้างบารมีไว้บ่ขาด ได้หลั่งน้ำหยาดหมายตาน ก๋านพญามารตั๋วหยาบจักมาผาบแต้นแก้วอันผ่องแผ้วขาวใส บ่มีใผขวาดงู เป๋นพิญาณอยู่นำหน้าจุมเตวดาหนุ่มเฒ่า อันอยู่เฝ้าแขนกั๋นก็ปากั๋นคายจากลาลาภาคหนีไป นางคะนิงได้กึ๊ดถอยมีบ่น้อยหลายประก๋าน หันพญามารเป๋นหมู่ฮบผาบอยู่มวลมี นางธรณีต๋นบุญกว้างก็พร่ำสั่งจูนหนุนตอบแตนคุณพระพุทธเจ้า นางหน่อเนาธรณีก็ไขวันตีโอกาสว่าแต้นอาจนี้เล่า เป๋นของพระพุทธเจ้าสันทาเขตปางหลังมาแต่ก่อนนับบ่ผ่อนปันปี๋ พระได้สร้างบารมีบ่ขาดไหล ได้หลั่งน้ำหยาดลงสู่ยังตี้อยู่หัวแข้งขา นางหน่อลาธรณีไขวันตีกล่าวแล้วใจ๋ผ่องแผ้วเจยจม แล้วรีบเบ็ดโลดมวยผม บ่จาดน้ำก็ไหลกวาดละลาด บ่ได้ขาดเป๋นสายน้ำนองหลาย ยิ่งล้ำเป๋นดังน้ำสาคร ท่วมก็ดอนน้อยใหญ่ ผาบเสียงควายปัทวี แล้วมีเสือหมีแรดจัง จักเข้ปากกว้างลามหลาย ไล่กิ๋นมารพายก๋านหยาบ มารตั๋วบาปก๋านเล ปายกั๋นเดเสียงขาด อันว่ามารขาวขาดนั้นไส้ จะเปรียบไว้อุปมาเป๋นปุคคลาธิฐาน ได้แก่กิเลสมารหยาบจ๊า ตั๋วตัณหากล้ามวลดำ จักจ้องนำไปสู่ยังตี้อยู่เดิมตี้ จักหื้อเจ้าบุญมีกึ๊ดรอดเถิงนางน้อยยอดยโสธรา ตังปุตตาน้อยนาถกึ๊ดเถิงปราสาทหอจันทร์ นางกำนันหน่อเนาและป้อแม่เจ้าตังสอง บ่คือปองไปรอดเวียงแก้วยอดเนรปาน เหตุพระโพธิญาณตี้ไว้ตั้งใจ๋ไว้เป๋นดี จึงได้หนีป๊นจากตางตุ๊กข์ยากสงสาร อันว่าแห่งอธิษฐานนั้นเล่า พระปิ่นเกล้าสันทาบำเพ็งมาจั้นใจ๋นับหาได้เมินนาน ได้เป๋นพระโพธิญาณผดโลกดับตุ๊กข์โศกเคืองกานำสัตตามวลมาก คือป๊นจากตางผานได้เจยบานบ่ขาด ตั้งแต่จาติปัจจุบันกั๋นดับขันธ์หมบหมู่ ก็ได้ไปสู่เนรปานบ่อย่าจะแลนา อันว่าแห่งอธิษฐานนั้นเล่า จาติก่อนเก่าเมินมา พระสันทาต๋นอาจเสวยเป๋นภูริทัตนาคราชนั้นไส้ ก็ยังว่าได้อธิษฐานศีลเจียงคานไว้มั่นบ่ไหวหวั่นอันใด ยามเมื่อพราหมณ์ใจ๋ใฝ่บาปเศร้าเอาหน่อเนา ปุบตี้ได้เครื่องขี่บ่น้อย ดากาดก้อยเมื่อมอนก็บ่อาวรณ์ไม้หมาด ย้อนกั๋วศีลขาดหายโหน เหตุตั๋วต๋นนั้นไส้อธิษฐานไว้หัวตี้ ฮักษาศีลสีผาเสริฐบ่ไหม้เดือดเคืองกา ปารมีใสเลิศแล้ว ได้นั่งแต้นแก้วธาราพญาแลนา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ก่อนจักมาโผดโลกดับทุกข์โศกภัยมาร ได้สั่งสมปานบ่ขาดมาหลายจาติยาวไก๋ ได้อธิษฐานใจ๋ไว้มั่นบ่ด่วนสานละเน บำเพ็งปารมีประเสริฐปัญญาเกิด โดยต๋ามอันว่าปารมีงามนี้เล่า คนหนุ่มเฒ่าญิงจายผู้ใดหมายใฝ่คอย ใค่จื้นจ้อยสวรรค์สันดี จุ่งบำเพ็งปารมีอันนี้นับถ้วนถี่สิบประก๋าน จักเจยบานบ่ขาดตั้งแต่จาติปัจจุบัน แม้นวันดามาคัน พรากหน้าบ่ต่ำจ๊าเครื่องเขน คือตานะปารมีนั้นโสใจ๋ประโมทย์เตตาด มีใจ๋บานจมจื้น ยามเมื่อยื่นย้อนถวาย เป๋นบุญหลายมากกว้างไปรอดตาตั้งตังดี ศีลปารมี ติดต่อมีศีลก่อกำตั๋ว ใจ๋ยินกั๋วตังบาป อันข้าหยาบมัวดำ คนนาดำโลกใต้ มีศีลไว้กำต๋น เป๋นมงคลเลิศแล้ว ศีลเป๋นเกราะแก้วข่ายบังภัย ศีลเป๋นปัจจัยประเสริฐ ปาหื้อเกิดโภคา ศีลจักปาเกิดได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า เมื่อไปนาดินเล เนกขัมมะปารมีนั้นโสด เกิดขันโตตัณหาหนีวางลา กิเลสตัดเก้าเขต มันภัยหลีกหนีไก๋บ่วงกอง อันมีในแห่งของสงสาร ได้เจยบานเมื่อซอย บ่ต่ำก้อยเครื่องเข ปัญญาปารมีวิเศษ หื้อฮู้เจตสามประก๋าน ไปหาอาจ๋ารย์ผู้ฮู้ คือต้านอู้สอนปัน พญาต้านเฮียนไว้ตางโลกไทยนานา จ๋ำจื้อมากฮู้แจ้ง ภาพรอดแห่งกองธรรม ตังมัวดำเว้นขาด ตังไม่มาดหนีไก๋ สร้างบุญไปจะใจ๊ เปื้อคือได้สวัสดี วิริยะปารมีนั้นเล่า ใจ๋บ่เศร้าโอนสาก๋านนานา น้อยมากจักลำบากเปียงใด อดสะใจ๋ข้าเจ้า เปียรละบาปเก่าเดิมที บ่คือบาปใหม่มีมาสู่ยังตี้อยู่ ก๋ายาเปียรแสวงหาจะใจ๊ คือบุญใหม่มีหลาย เปียรบ่คือหายกอดก้อย ใจ๋จื้นจ้อยสวัสดี ขันติปารมีนั้นเล่า คือคนหนุ่มเฒ่าญิงจาย มีใจ๋ผาย อดกลั้นบ่ด่วนสั้นโกธา เต้าโอสาข้าเจ้าโอสาเต้ากระตำก๋าน อดตังผ่านจะใจ๊ ยามเมื่อยไข้เบียนต๋น บ่เล่ร่นลำถอย จะอืออ้อยโรยคาง นับเป๋นตังประเสริฐ ปาคือเกินสุขี สัจจะปารมีนั้นไส้ คือคนน้อยใหญ่ญิงจาย จักจ๋ำหมายกล่าวโอ บ่คือเล็งโลโมสา จุ่งใค่จะคือแม่น อย่าคือผิดแก่นกองธรรม ใค่จะกำว่าแล้ว บ่คือกาดแก้วสัจจะ บ่หนีละกองดี อธิษฐานปารมีนั้นไส้ นบน้อมไหว้ใส่ใจ๋ ก๋านกึ๊ดสันใดนั้นเล่า บ่หนีธรรมพระเจ้าสอนปัน ใจ๋ติดหวานบ่ขาดบ่ก้อยกาด ตังดีเมตต๋าปารมี ติดต่อเล็งแลผ่อใฝ่คอย ยังสัตว์ใหญ่น้อยโลกา สัพพะสัตตามวลหมู่ หากจุผู้เสมอกั๋น มีใจ๋ผานใฝ่เอื้ออยู่จุเมื่อ ดีหลีอุเบกขาปารมีนั้นไส้ คือสัตว์น้อยใหญ่วำวาย หรือคนหญิงจายโลกลา ได้ความนาเป๋นผี ได้เครื่องขี่ต่ำก้อย ควรล่ำถ้อยพิจารณา ว่าจุ่มสัตตาโลกใต้ มีกรรมไว้ใผมันได้สุขคืนวันค่ำเจ๊า หรือตุ๊กข์โศกเศร้านาดำ ย้อนว่ากรรมตอบใส่ได้ฮ้ายและดี ปารมีผ่องแผ้ว จัดอ่านแล้วสี่ประก๋าน อันโพธิญาณบุญใหญ่ บำเพ็งไขว่ตำลายต้านตังหลายเหย มวลหมู่จุ่งพร่ำฮู้เป๋นต๋าแลนา ศรัทธาตังหลายน้อยใหญ่ กั๋นว่าได้ปฏิบัติต๋ามยังกำสอนงามนี้เล่า อันพระพุทธเจ้าเตสนา คือหนีวางลาละขาดจากปาณาติบาตตั๋วหัน อทินนาตานเว้นไว้บ่เข้าใก้ กาเมสุมิจฉาจารบ่จะขาน จุล่ายบ่ฮู้ว่าฮ้ายคนใด บ่เก็บกำไปสนส่อ คือตานต่อผิดกั๋น บ่จะนั้นจะถอย บ่แจ้งป้อยคนใด หลีกหนีไก๋ตางบาปอันก้าหยาบมัวดำ บ่บังอำโลภมาก เว้นขาดจากหิงสา บ่ปาลาไม้มาด บ่พยาบาทคนใด ปัญญาใสผ่องแผ้ว ยังเจื้อแก้วสามประก๋าน อันตพานหยาบจ๊า มักบาปก้าปาลา บ่เอามาเป๋นกู้ หมั่นไปสู่นักปราชญ์ผู้ฉลาดกองธรรม หลีกเว้นกำหม่นไหม้ ตังถ้อยร้ายนานา ตังสุราน้ำเหล้า บ่เอาเข้าหาตั๋ว ตังถ้อยมัวก๋านเล่น หลบหลีกเว้นหนีไก๋ คะนิงในบ่ขาด ว่าเฮาเกิดมาจาติปางนี้ ย้อนบุญก่อนกี้ปามา หื้อเฮาลาผาเสริฐ คือดีล้ำเลิศเจียงคาน ว่าสัตว์เดรัจฉานใหญ่น้อย ควรใฝ่คอยใจ๋หมาย กระทำบุญหลายก่อสร้าง หื้อได้กว้างยาวไป เกิดจาติใดไปหน้า บ่คือต่ำจ๊าเคืองเข ได้หนีป๊นจากตางตุ๊กข์ยากวัฏสงสาร บุญบันดาลส่งยู้ ได้เกิดอยู่เมืองสวรรค์ สุขคืนวันค่ำเจ๊า เหลือบุญเก่าสร้างไว้ บุญสร้างใหม่มีหลาย เตี้ยงผ่านผายไปรอด เวียงแก้วยอดนิรปาน ดับหมองผานไม่มา ตุ๊กข์เสี้ยงขาดหายหนี ได้สุขีล้ำยิ่ง บ่มีได้ขิงมาปาน จะแลนาศรัทธาตังหลายเฮย หนุ่มเฒ่าจุ่งเตี้ยงเต้า สวัสดีโลกามีเมื่อยคาย สัพพะเคราะห์ใหญ่ตั๋วขาน โจรภัยมารอุบาทว์ บ่มาปาดอินทรีย์ เงินคำมีหลายแล ดูตั้งแผ่เตตาน สุขสำราญค่ำเจ๊า ตลาบแก่เฒ่าจรา จุคนคนแด่เตอ นิทธิตัง ขิยา สังวรรณนาวิเศษ จากห้องเหตุอันเทศนาปารมี ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรัทธาญาติโยมก็ได้ฟังพระสัทธรรมเตสนา อธิฐานปารมี เป๋นธรรมกำสอนแห่งล้านนา ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ก็ยาวปอสมควรเหมือนกั๋นเน่อ ศรัทธาญาติโยม อันว่าธรรมอธิฐานบารมี ก็ยาวปอสมควร เตศน์ไปก็ เสียงก็จะแหบจะแห้งไปเนาะ ศรัทธา ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของธรรมอธิฐานบารมี ซึ่งเป๋นธรรมนึ่งในบารมี 10 ตั๊ดเนาะ ตั้งแต่ตานะบารมีเป๋นเก๊า ไปจ๋นเถิงอุเบกขาบารมี แล้วต๋อนท้ายๆ นี่อาตมาก็จะได้อู้เถิงบารมี 10 ตั๊ด ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้บำเพ็งมา 10 จาติสุดท้ายเนาะ ก่อนตี้จะได้ตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้านี้ เปิ้นก็ได้อู้เถิงว่าพระพุทธเจ้านี้ได้สร้างบารมีมาเมินนานเนาะ แสนอสงไขยปายแสนมหากัปเนาะ สี่อสงไขยปายแสนมหากัป ได้สร้างบารมีธรรมมา ก็เปื้อตี้ว่าจะได้มาตรัสผญาสัพพัญญูพระพุทธเจ้า ก็ได้อู้เถิงว่ากำอธิษฐานนั้นนี่ อันเป๋นเก๊ากองดี หื้อมีจิตใจ๋ตั้งมั่น อธิษฐานใจ๋ไว้ บ่หื้อไหวหวั่นไปตางใด เลือกอธิษฐานเอาแต่สิ่งดีๆ บ่หื้อไปเมามัวตางตี้มันบ่ดี กิเลสตัณหา โทสะ โมหะ โลภะตังหลายก็บ่หื้อมันอยู่ในจิตในใจ๋ หื้ออยู่ใน ก็ว่าในจิตในใจ๋ตางตี้ดี กระตำกรรมดี หื้อเอาผญาปัญญาเนี่ย นำเอาจิตใจ๋ไปสู่หนตางตี้ดี ก็คือไปสู่พระนิพพาน ก็คือก๋านอธิษฐานใจ๋นะ ศรัทธาญาติโยม อย่างเฮาต้านตังหลายมาสมาทานศีลห้าก็ดี ศีลแปดก็ดี ก็คือก๋านตั้งจิตอธิษฐานว่าเฮานี่จักปฏิบัติบำเพ็งยังศีล ศีลห้าข้อก็ดี ไปนอนวัดนอนวาถือศีลปฏิบัติธรรมเป๋นศีลแปดก็ดี ตั้งอธิษฐานใจ๋ว่าเฮาจักภาวนา เฮาจักฮักษาศีลอุโบสถหนึ่งคืนหนึ่งวัน ตั้งจิตอธิษฐานเอา ศรัทธาญาติโยมต้านตังหลาย ว่าก๋านได้ตั้งจิตอธิษฐานนี้นี่ เป๋นได้เหมือนกับองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ได้ตั้งจิตอธิษฐาน ปางเมื่อได้บำเพ็งเป๋นพระโพธิสัตว์นี่ ศรัทธาญาติโยม เป๋นโพธิสัตว์ ดังเช่นว่าเป๋นพระเวสสันดร ได้ตานจ๊างเผือกแก้วก็คือปัจจัยนาเกียรติแล้ว พราหมณ์ตังแปดคนก็มาขอเอาจ๊างปัจจัย ตี้เฮาได้ฟังธรรมมหาจาตินะ ได้ขอเอาจ๊างเผือกแก้ว จ๊างตั๋วนี้นี่เป๋นจ๊างอัศจรรย์ ศรัทธาญาติโยม ไปอยู่ตางใดบ้านเมืองนั้นก็เป๋นบ้านเมืองตี้อุดมสมบูรณ์ ฟ้าฝนก็ตกต้องต๋ามฤดูกาล มาอู้เถิงฝนตกนี่ ศรัทธาญาติโยม โอ้ ก็หลายตี้หลายตางก็ได้ฮับผลกระทบเนาะ มันบ่ใจ้ตกบ่าดายนี่เนาะ ตึงฝน ตึงลม ตึงบ่าเห็บ โอ้ มันเข้าเป๋นตี้เป๋นตี้ก็ หลังคาปึ้งไปก็มี บ่าเห็บตก โอ้ ทำหื้อเกิดเหตุก๋ารณ์ ทำหื้อเกิดความเสียหายหลายตี้หลายตาง บางตี้ก็ตกบ่าดายก็มี บางตี้ก็ตกตึงฝนตึงลม โอ้ ตะวานี่ก็ เปิ้นฝังเสา อันมันเป๋นความเจื้อเนาะ ศรัทธาญาติโยม เปิ้นฝังก๋างน้ำส่งองค์พระบรมธาตุเจ้าหริภุญชัย เดือน 8 ออก 13 ค่ำนี่ เปิ้นก็ตึงฝังเสาก๋างน้ำเนี่ย ความเจื้อคนเฒ่าโบราณเนี่ย เปิ้นตึงว่า ถ้าฝังเสาก๋างน้ำเมื่อใดนี่ ฝนก็จะตก เพราะว่าเตวดาเปิ้นมาสรงองค์พระบรมธาตุเจ้า ก่อนมนุษย์เฮาจะสรงในเดือน 8 เป็ง อาตมาภาพก็สังเกตมาหลายปี๋ ศรัทธาญาติโยม ตั้งแต่มาอยู่ละปูนนี่นะ ก็เป๋นแต๊อย่างคนเฒ่าว่า บ่ตกนักก็ตกน้อยอะ ศรัทธาญาติโยม เปิ้นฝังเสากลางน้ำนี่นะ ตะวานี่ปะโต้ ตึงฝน ตึงลม ตึงบ่าเห็บอะ ไปตางในเวียงปู้น เอาวัดวาอารามตลอดเถิงบ้านจองหอเฮือนศรัทธา ก็ได้ฮับผลกระทบไปหลายเหมือนกั๋นนะ ศรัทธาญาติโยม มาเถิงเรื่องจ๊างปัจจัยนาเกียนน่ะ ศรัทธา อยู่บ้านเมืองใดก็ฝนก็จุ่มก็เย็น ฝนตกต้องต๋ามฤดูกาล บ้านเมืองนั้นก็อุดมสมบูรณ์ พราหมณ์จากเมืองกลิงกราชมาขอเนาะ พญาเวสสันดรเปิ้นเป๋นต๋นบุญน่ะเนาะ เปิ้นเป๋นต๋นบุญน่ะ เปิ้นก็ได้ปั๋นจ๊างหื้อตาน หื้อตานไป ปั๋นจ๊างไป จาวเมืองก็โขดก็เคียด ไปสนไปส่อพญาสัญชัย ไล่พญาเวสสันดร นางมัทที เจ้าจารีกัณหา ออกจากบ้านจากเมืองเดินตางไป เดินตางไปก็ไปสู่เมืองเจตราช พญาเจตราชฮู้ว่าเป๋นพญาเวสสันดร ก็เลยบอกว่าจักแบ่งบ้านแบ่งเมืองหื้อพญาเวสสันดรได้ปกครอง พญาเวสสันดรก็บอกว่า โอ้ ไหว้สาพญาเจตราช ขอบคุณตี้มีน้ำจิตน้ำใจ๋ แต่ว่าข้านี่ได้อธิษฐานใจ๋นี่ ตั้งกำอธิษฐานบารมีน่ะ ศรัทธาญาติโยม ได้ตั้งกำอธิษฐานว่าจักได้ไปบวชผนวชเป๋นฤๅษีอยู่ในวงกตคีรีป่าไม้ปู้น ขอพระองค์ได้บอกหนตางไว้กำเต๊อะ ข้าจะไปบวชไปบำเพ็งบารมี พญาเจตราชก็สาธุอนุโมทนานี่ ศรัทธา บ่ใจ้ก้าตานจ๊างเผือกลง เดินตางไปก็ ต๋อนแรกก็ขี่รถม้าเนาะ ขี่ราชรถ มีรถม้าไป พราหมณ์ตังหลายก็ไปขอเถาะ ศรัทธาญาติโยม พญาเวสสันดรก็ได้หื้อตานไปหมด จ๋นต้องเตียวตี๋นเป่าไป ศรัทธาญาติโยม อันนี้ก็ถือว่าก๋านได้สร้างบารมีเนาะ ได้สร้างบารมี ได้ตั้งจิตตั้งใจ๋อธิษฐานบารมี ตี้จริงพระเวสสันดรนี่เปิ้นกล่าวเถิงตานบารมี แต่ว่าเปิ้นอู้เถิงว่าก๋านอธิษฐานใจ๋ ตั้งจิตตั้งใจ๋อย่างแน่วแน่ ขนาดเปิ้นจะแบ่งเมืองหื้อเสวยราชย์ปกบ้านป้องเมืองเกิ่งนึ่ง แต่ว่าก็ได้ตั้งอกตั้งใจ๋ว่าจักได้ไปบำเพ็งบวชเป๋นฤๅษี อันนี้ก็ได้กล่าวเถิงกำสัจจะอธิษฐานเนาะ ได้ตั้งกำอธิษฐาน จ๋นจาติมาเกิดเป๋นเจ้าชายสิทธัตถะ ศรัทธาญาติโยมต้านตังหลาย เป๋นพระโพธิสัตว์เนาะ ได้บำเพ็งบารมีญาณจาติสุดท้าย ได้มาบำเพ็งภาวนา แสวงหาตางป๊นตุ๊กข์ ศรัทธาญาติโยม ได้ไปบำเพ็ญทุกขกิริยาตี้ดงคัสสิริ ถ้าใผเกยไปอินเดียนี่ก็จะฮู้ว่า โอ้ ก็ไก๋เหมือนกั๋นนะ ศรัทธาญาติโยม จากดงคัสสิริ ไปจ๋นเถิงฝั่งแม่น้ำเนรัญชรา แล้วก็ข้ามไปตี้ต้นพระศรีมหาโพธิ์ตี้เมืองคยา ก็ไก๋เหมือนกั๋นนะ ศรัทธาญาติโยม ดงคัสสิริอยู่บนหน้าผาปู้นลอ เป๋นเงื่อมผา เป๋นดอย เป๋น จะว่าดอย บ่มีเก๊าไม้เต้าใดนะ แต่ว่าเป๋นดอย เป๋นหญ้าเนี่ยเนาะ เป๋นดอยหินผาเนี่ย เป๋นดอยบ่าหิน บ่ได้มีเก๊าไม้ใหญ่โตอะหยังนักหนาปาปั้น พระองค์ก็ได้ไปเสวยทุกขกิริยาอยู่ตี้หั้นเนาะ บำเพ็งทุกขกิริยาจ๋นร่างก๋ายพร้อมแล้ว แล้วก็เดินตางมา มาสลบอยู่ตี้หั้น แล้วก็ได้มาอยู่ตี้ปื้นต้นไทร หรือว่าต้นอัชชปาลนิโคต ได้ไปปะใส่นางสุจาดา ศรัทธาญาติโยม ก็ได้ถวายข้าวมธุปายาส แล้วพระองค์ก็ตั้งกำสัจจะอธิษฐาน นำเอาธาตุนั้นไปลอยตี้ฝั่งแม่น้ำเนรัญชรา ตึงวันนี้ก็มีหลักฐานอยู่หั้นนะ ศรัทธาญาติโยม ถ้าไปอินเดียนี่นะ ถ้าใผเกยไปนี่หลับต๋าก็จะหันเลยว่า ต๋ามกำตี้อาตมาภาพอู้เถิงนี่ ภาพมันจะแวบปรากฏขึ้นมาทันทีว่า โอ้ ตี้หั้นเป๋นอย่างอี้ ตี้หั้นเป๋นอย่างอี้ มีลักษณะเป๋นอย่างใด ถ้าใผบ่เกยไปก็ไปเหียเน่อ ศรัทธาญาติโยม ไปตวยต๋ามฮอยพระพุทธเจ้าบรมครู เ ป๋นป้อศาสดาของเฮานี่ โอ้ ถ้าไป ร่างก๋ายปอไปได้ก็ไปเต๊อะ ศรัทธาญาติโยม ก็มาเถิงยังเจ้าชายสิทธัตถะ หรือว่าเจ้าชายสิทธัตถะโพธิสัตว์เนี่ย ศรัทธา ต๋อนนั้นบ่ได้เป๋นพระพุทธเจ้าเตื้อลูก เป๋นฤๅษีอยู่บำเพ็ญบารมีสร้างหนตางตี้จะออกจากตุ๊กข์นี่ ก็ได้นำเอาถาดทองคำไปอธิษฐานว่า กั๋นว่าผู้ข้านี้จักได้เป๋นพระพุทธเจ้า ขอถาดทองคำนี้ได้ไหลทวนกระแสน้ำ กั๋นว่ากำอธิษฐานนี้บ่เป๋นแต๊ ขอถาดทองคำนี้ลอยต๋ามน้ำไปเต๊อะ เปิ้นก็เอาถาดทองคำนี้ลอยน้ำเนรัญชรา ก็เป๋นตี้น่าแปลก ศรัทธาญาติโยม ถาดทองคำนั้นก็ลอยทวนกระแสน้ำไปได้สักศอกนึ่ง หรือว่าวานึ่ง ถาดนั้นก็จ๋มลงไป อยู่ในเมืองพญานาคราช มีพญานาคราช จื้อว่ากาลนาคราช ได้เฝ้าถาดทองคำของพระพุทธเจ้า ได้สี่ใบแล้ว เปิ้นก็รอเฝ้าพุทธเจ้าต๋นตี้ห้า คือพระศรีอริยเมตไตรย จักมาตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าในภัททรกัปนี้ ก็แหม 2400 กว่าปี๋ ก็จะได้สิ้นซ้อยยังพระสมณโคดมสัมมาสัมพุทธเจ้า และต่อจากนั้นก็จะเป๋นกาละในสมัยของพระอริยเมตไตรยเจ้า จักมาตรัสผญาสัพพัญญูตญาณ เมื่อเจ้าชายสิทธัตถะก็ได้ลอยถาดทองคำนี้แล้ว ก็ได้หันว่า โอ้ กำมักกำปรารถนาของเฮานี่จักสมฤทธีเป๋นเตี้ยงแต๊แน่นอน ก็เดินตางไปก็ไปปะใส่โสติยพราหมณ์ ได้เกี่ยวหญ้าอยู่หั้น อยู่ข้างแม่น้ำเนรัญชรา ในศรัทธาญาติโยม จะว่าหญ้าคาก็ บางต๋ำฮาเปิ้นก็ว่าเป๋นหญ้าแฝก ศรัทธาญาติโยม โสติยพราหมณ์ก็ได้เอาหญ้าคาเนาะถวายแปดกำมือ จากนั้นพระองค์ก็เดินตางข้ามแม่น้ำเนรัญชรา ข้ามไปฝั่งแหมฝั่งนึ่ง ซึ่งเป๋นฝั่งทิศตะวันตก ซึ่งฮับหญ้าคาฝั่งตะวันออกของแม่น้ำเนรัญชรา ตึงวันนี้ก็มีศรัทธาญาติโยม ซึ่งบ้านเฮานี่ว่าเป๋นเดือน 8 เป็งเนาะ เป๋นวันวิสาขบูชา เป๋นวันประสูติตรัสรู้ปรินิพพาน ซึ่งในเมืองอินเดียนี่ ถ้าเทียบกับปัจจุบันนี่ เดือน 8 นี่ เดือน 8 เฮานี่นะ มันเป๋นหน้าฮ้อนเปิ้น น้ำก็จะเหือดจะแห้งก็เตียวข้ามได้ ศรัทธาญาติโยม แม่น้ำเนรัญชรานี่เป๋นแม่น้ำ ตึงวันนี้เป๋นทรายแล้วเนาะ จะมีน้ำก็ต่อเมื่อขุดลงไปเลิกจักเมตร 2 เมตรก็จะปะน้ำ แต่ส่วนมากก็จะเป๋นทราย จะมีน้ำไหลอยู่ตางก๋าง แต่ถ้าเป๋นหน้าน้ำหน้าฝนนี่ โอ้ น้ำไหลหลากมานักขนาดอะ พระองค์ก็เดินตางข้ามไปฝั่งทิศตะวันตก ไปหันใส่ต้นพระศรีมหาโพธิ์น่ะ อันว่าต้นพระศรีมหาโพธิ์นี่ แต่ก่อนก็บ่ใจ้ว่าจื้อว่าต้นพระศรีมหาโพธิ์ มันเป๋นต้นตระกูลเมเปิ้ลเนาะ จื้อภาษาเมเปิ้ลน่ะ มันเป๋นต้นตระกูลต้นไทรน่ะ ศรัทธาญาติโยม แต่ว่าพระองค์ได้ดวงต๋าหันธรรม ตรัสผญาเป๋นพระโพธิญาณ เป๋นพระพุทธเจ้าตี้หั้น เป๋นต้นไม้แห่งก๋านตรัสรู้ เป๋นต้นไม้แห่งความฮู้ ก็เลยใส่จื้อว่าต้นพระศรีมหาโพธิ์ หรือว่าต้นโพธิ์ ต้นโพธิบ้านเฮา ต้นไม้สะหลี พระองค์ก็ได้ไปนั่งอยู่ตี้หั้น หันหลังหื้อกับต้นพระศรีมหาโพธิ์ หันหน้าไปฝั่งแม่น้ำเนรัญชรา ได้ตั้งกำสัจจะอธิษฐานว่า ตราบใดเฮานี่บ่ได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าเตื้อ แม้นว่าหนังเอ็นกระดูกเลือดเนื้อจักเหือดแห้งหายไป เฮาก็จะบ่ลุกจากแต้นตี้นั่งตี้นี่ ก็อู้ง่ายๆ คือว่า ถ้าเฮาบ่ได้เป๋นพระพุทธเจ้า บ่ได้ดวงต๋าหันธรรม ต๋ายก็ต๋ายอะเนาะ เถิงไหนเถิงกั๋น แลกกั๋นเลย แลกกั๋นเลย ในค่ำคืนนั้นก็เป๋นค่ำคืนวันวิสาขบูชาเดือนเป็งเนาะ ใก้แจ้งมาก็ 14 ค่ำไปเต๊อะเนาะ 14 ค่ำ เจ๊ามาก็ได้ รุ่งเจ๊ามาก็ได้ดวงต๋าหันธรรม ก่อนตี้จะได้ดวงต๋าหันธรรมนั้นก็มีพญามารเนาะ ศรัทธาญาติโยม พ พญาวสวัตตีมาร นำเอาพญามารตังหลายมาห้อมล้อม มาขู่พระโพธิสัตว์ สิทธัตถะโพธิสัตว์ว่า ลุกขึ้น ถ้าเจ้าบ่ลุกนี่ เฮาก็จะบุบ จะตี๋ จะฟัน จะเผาหื้อต๋าย เพราะว่าแต้นแก้วเนี่ยเป๋นแต้นแก้วของเฮา บ่เจ้าเป๋นของต้าน นี่ เจ้าจายสิทธัตถะก็เกิดบ่ไหวหวั่นในจิตในใจ๋ ตั้งมั่นตั้งกำสัจจะอธิษฐานเนี่ย อ้างเถิงบุญกิ๋นบุญตาน อ้างเถิงบุญบารมีตี้ได้บำเพ็งมา นางแม่ธรณีก็บุบุ่นออกมา ศรัทธาญาติโยม บุบุ่นออกมา เปื้อตี้จะได้มาเป๋นสักขีพยานนะ อย่างตี้เฮาได้สวดยัง ได้สวดคาถา ศรัทธาญาติโยม ได้สวดคาถาอันบารมีเก้าจั๊นน่ะเนาะ พญามารก็ฮ้องเอา เอา ปนกั๋วกราบยอมือขึ้นทูลหัวแส่เก๊าว่าเป๋นลูกศิษย์พระพุทธเจ้าเนี่ย พญามารต๋นเนี่ย ได้ขี่จ๊างคีรีเมขมา ได้ปาบริวารมา นางธรณีก็บุบุ่นออกจากแผ่นดินมา ศรัทธาญาติโยม แล้วก็มากึ๊ดว่า เฮานี่ได้ซึมซับเอาน้ำหยาดไหมตาน ตั้งแต่สร้างสมภารเป๋นพระโพธิสัตว์มานี่ก็ เลยได้ฮูดมวยผมอะ ศรัทธาญาติโยม ฮูดมวยผมเป๋นน้ำ ปะโต้ ไหลหลั่งมาเลย ไหลหลั่งออกมาเป๋นน้ำอุทกังท่วมถาก ปัดเอาพญามาร ปัดเอาเสนามารตังหลายหนีหายไปหมดเลย จากนั้นมาพระองค์ก็ได้ชนะมารแล้ว ก็ได้เถิงผญาสัพพัญญูตญาณ เป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า ป๊นจากความตุ๊กข์ยากตังหลายเข้าสู่พระนิพพาน เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เปิ้นเป๋นปุคคลาธิษฐานว่า มารตังหลายตี้ได้มาผจญเจ้าจายสิทธัตถะโพธิสัตว์นั้นนี่ เปิ้นเป๋นปุคคลาธิษฐาน จะมีแต๊ก็มีแต๊หัว แต่ครูบาอาจ๋ารย์เปิ้นเปรียบว่าเป๋นปุคคลาธิษฐาน ว่าพญามารตังหลายก็คือตัณหา คือกิเลส 1,500 นั่นน่ะ ตี้อยู่ในจิตในใจ๋ พระองค์ได้ชนะกิเลส เถิงได้ป๊นจาก อยู่เหนือกิเลสตังหลายได้ เพราะพระองค์ก็ได้ชนะกิเลสตัณหา บ่ว่าจะเป๋นโลภะ โทสะ โมหะ เกิดความโกรธ ความหลง ความโลภ บ่ว่าจะเป๋นกิเลสตัณหา ความใค่ได้ใค่มี เกิดตุ๊กข์อยู่ในจิตในใจ๋อย่างใดก็ พระองค์ก็ได้ชนะหมด ศรัทธาญาติโยม มีจิตใจ๋อันเบิกบาน ก็ได้ตรัสผญาสัพพัญญูตญาณ เป๋นองค์พระพุทธเจ้าต๋นเลิศแล้ว เป๋นศาสดาต๋นประเสริฐ ได้สั่งสอนนำเฮาต้านตังหลายจ๋นเถิงปัจจุบัน แม้นว่าเฮาบ่ได้เกิดตันสมัยพระพุทธเจ้า แต่เฮาก็ได้ไหว้ได้สา องค์สมเด็จพระสัมมาสัมพุทธเจ้าต๋นได้ ต๋นเป๋นเก๊านำเฮาต้านตังหลาย ได้ออกจากวัฏสงสาร บ่ป๊นจาตินี้ก็ไปจาติหน้า บ่ป๊นจาติหน้าก็ไปจาติต่อๆ ไป ตั้งกำอธิษฐานเอา ศรัทธาญาติโยม อย่างเฮาหยาดน้ำเนี่ยกะ อิทังทานะกัมมัง นิพพานะปัจจโย อิทังศีละ อิทังภาวนากัมมัง นิพพานะปัจจโย ตั้งกำปรารถนาเอา ขอบุญก๋านหื้อตาน ฮักษาศีลภาวนาของข้านี้ จงเป๋นปัจจัยหื้อผู้ข้านี้ได้ไปเถิงพระนิพพานจิ่มเต๊อะ นี่ศรัทธาญาติโยมตั้งกำมะกำปรารถนาเอา อันนี้คือก๋านตั้งจิต คือก๋านตั้งอธิษฐานใจ๋ อันนี้ก็เป๋นอธิษฐานบารมีเนาะ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้อธิษฐานบารมี หรือว่าจาติตี้ไปเกิดเป๋นพญาภูริทัตนาคราช ก็ได้ตั้งสัจจะอธิษฐาน แม้นว่าจะต้องต๋าย ก็ยังบ่ขาดเนาะ ก็ยังตั้งกำมะกำปรารถนา เปิ้นจะเอาไปบุบไปตี๋ เปิ้นจะเอาไฟเข้าเผา เปิ้นก็ได้ตั้งสัจจะอธิษฐานเอา ได้ตั้งอธิษฐานบารมี ทำหื้อได้รอดป๊นจากภัยอันตรายตังหลาย เพราะฉะนั้นนี่ ก๋านได้สร้างบารมี 10 นี่ ศรัทธาญาติโยมมีหยังพ่อง คือตานบารมี ก๋านได้หื้อตานเนาะ บำเพ็งตาน หื้อตานไป บ่ว่าจะเป๋นสิ่งใดสิ่งนึ่ง บ่ว่าจะเป๋นตี้มีเป๋นข้าวของอันนักอันหลายก็ดี หรือว่าหื้อตานแก่ตุ๊เจ้าพระเณร หื้อตานแก่คนยากคนไร้ อันนี้ก็คือก๋านหื้อตานบารมี ศีลบารมี คือมีศีล บ่ว่าจะเป๋นศีลห้า ศีลแปด ก็คือหมั่นกดแขวดไว้กับต๋น หื้อหมั่นปฏิบัติไป โดยเฉพาะศีลห้านี่ก็หื้อมีไว้กับต๋นกับตั๋ว เพราะว่าศีลนี่เป๋นมงคลอันดี สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก ศีลนี่เป๋นเกราะแก้วขายคำ ศีลนี่เป๋นปัจจัยปาหื้อเกิดโภคทรัพย์ ศีลจักปาหื้อเฮาได้ไปเกิดในเมืองมหาเนรปาน อันต่อมาคือเนกขัมมบารมี คือก๋านได้วางหนีจาก ได้หนีไก๋จากกิเลสตัณหา จากวัฏฏะสงสาร ได้ไปผนวดบำเพ็ง เป๋นเนกขัมมบารมี ทำหื้อเกิดผญาปัญญา ได้ไปพิจารณา คือปัญญาบารมี คือมีผญาปัญญา หมั่นเข้าหานักปราชญ์ผู้ฉลาดนานา เฮียนเนาะ เฮียนไป แล้วนำมาพินิจพิจารณาประพฤติใจ๊ในชีวิตประจ๋ำวันก็ได้ หรือว่านำไปพินิจพิจารณา พิจารณาในกองตุ๊กข์ จะได้ป๊นจากวัฏฏะสงสาร อันนี้ก็คือก๋านได้สร้างปัญญาบารมี ต่อมาคือวิริยะบารมี คืออดใจ๋กระตำบำเพ็งไป ก๋านใดตี้มันลำบากก็อดสาใจ๋ไป อันใดตี้เป๋นสุขก็อดสาใจ๋ไป มีความเพียรนะ วิริยะบารมีคือมีความเพียร เพื่อตี้จะแสวงหาหนตางตี้ดี โตกู้กั๋นก็คือขันติบารมี มีความอดความกั้น อดกั้นต่อความตุ๊กข์ยาก อดกั้นต่อความสุข สุขก็ดี ตุ๊กข์ก็ดี ก็มีความอดกั้นขันติ อดเอา สัจจะบารมีก็คือได้อู้ความจริงเนาะ ตั้งสัจจะเป๋นความจริง อย่าบ่หื้อผิดจากกองศีลกองธรรม เฮามีศีลแล้วก็จะไปหื้อมันผิดศีล เพราะเฮามีสัจจะบารมี อธิฐานบารมีก็คือก๋านได้น้อมไว้เกิดในจิตในใจ๋ ตั้งอธิฐานบารมี เมตตาบารมีก็คือเมตตายังสรรพสัตว์น้อยใหญ่ หื้อเขาได้รอดป๊นจากตุ๊กข์ หื้อได้เถิงสุข เฮานี่บ่เบียดเบียนใผนี่ เฮานี่ฮักกั๋นเสมอไปกู้หัวตั๋วสัตว์ บ่ว่าจะเป๋นคนตุ๊กข์คนจ๋น คนร่ำคนรวย ก็เมตตาฮักเหมือนกั๋น นี่คือเมตตาบารมี อันสุดท้ายคืออุเบกขาบารมี ก๋านว่าเฮาเมตตาแล้วเนาะ เขาบ่หันความดีของเฮาตี้เฮาสร้าง เขาบ่หันความอันจริงใจ๋ตี้เฮาหื้อไป ก็ถือว่าเฮาได้สร้างความดีแล้ว ศรัทธาญาติโยมเนาะ เฮาได้สร้างความดีแล้ว เขาบ่หันความดีเฮาก็แล้วแต่ หรือว่าเฮาจ้วยบ่ได้ เฮาจ้วยแล้ว แต่ว่ามันจ้วยได้บ่เต็มตี้เนาะ จ้วยได้บ่เต็มตี้ ก็ทำหื้อเฮานี่ เฮาจ้วยคนมา มันบ่รอดสักกำ มันต๋ายไปเหีย เนี่ย ศรัทธาญาติโยม อันนี้ก็คือว่าเฮาได้สร้างเต็มตี้เนาะ เฮาได้สร้างเต็มตี้แล้ว สร้างบารมีเต็มตี้ เฮาก็เลยต้องวางอุเบกขา ศรัทธาญาติโยมต้านตังหลายเนาะ เฮาต้องวางอุเบกขาบารมีไว้ บ่หื้อวางใจ๋หื้อได้เป๋นก๋าง ศรัทธาญาติโยมเนาะ ไว้เป๋นก๋าง วางไว้ซื่อๆ ไว้ อันนี้ก็เป๋นบารมี 10 ตั๊ดเนาะ ตี้อันจาติสุดท้ายตี้เปิ้นได้ จาติสุดท้ายตี้เปิ้นอันได้บำเพ็งมาเป๋นพระโพธิสัตว์ อันนี้ศรัทธาญาติโยม อาตมาภาพก็เล่าหื้อศรัทธาญาติโยมได้สดับฮับฟังพระสัทธรรมเตสนาอธิฏฐานปารมีเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลา ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลา ขณะนี้ก็ตี 4 กับ 39 จะเปิดสายหื้อกับศรัทธาญาติโยม จะเปิดสายหื้อกับศรัทธาญาติโยมได้โทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟัง อ้าว โทรมาได้เลยเน่อ ศรัทธาญาติโยม โทรมาได้เลย ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เลยเน่อ ศรัทธาญาติโยม โทรมาได้เลย ตี้เบอร์โทรศัพท์ตี้อาตมาภาพได้แจ้งบอกไว้ 086 587 8177 อ้าว อยู่ตี้ไหนตังใดก็สามารถโทรมาอู้โทรมาจ๋ากั๋นได้เน่อ เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน ฟังหาอยู่เน่อ บ่นึกว่าบ่ได้มา แต่ละคืนนี้อีก มากาตึง โอ้ ฝนตกหัวค่ำ นึกว่าตังปู๊นฝนตกนัก จะบ่ได้เข้ารายก๋านนักจ้า เออ ปอให้ปอดี ครับ บ่นักบ่หลาย ครับ ไหว้สาครับพระครูเน่อ สาธุ โมทนา ครับ ไหว้สาครับผม อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู หนองบัว หนองบัว เจ้า ฝนตกก่อต้าน ตกบ่ปอหลายในนี่นะ แต่ไปตกในเวียงละปูนบ่ เออ จ้ะ แต่ว่าเมื่อค่ำนี้เสพการตกนะเจ้า บ่ปอดีอยู่ อ๋อ ตกบ่ปอดีเนาะ เจ้า บ่มีลมนะ ตกจั๊กงาม ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า พระบาทอุดม เจ้า วันนี้ สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ฟังเจ้า ต้านพระครูเจ้า จากตี้ไหน ติดต๋ามอยู่เน่อ จากตี้ไหน จากป่าลานดอยสะเก็ดเจ้า แม่ศรีวิไลเจ้า ป่าลานดอยสะเก็ด เจ้า ฟังโอ้ ธรรมม่วนเจ้า ก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุ เจ้า สาธุ 086 587 8177 086 587 8177 เจริญปอน กราบไหว้สาเจ้าต้านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฝนตกม่วนดีเนาะ เออ หมอกมันได้เย็นนี่เนาะ เย็นดีเนาะ เย็นดี เย็นดี บ้านตกเหรอ เออ ตกบ่ปอหลาย แต่คืนนี้นักกะได้ครับเนี่ย โอ้ ดีแล้วกะ จะได้เย็นเนาะ เจ้า เจ้า ไหว้สาเจ้า สาธุ ตังเพนี่บ่ปอหลาย ปู๊นไปในเวียงละปูนปู๊น เออ เปิ้นไปสรงน้ำพระบรมธาตุเจ้าปู๊น เตวดาสรงน้ำปี๋นี้ เตวดาใค่สรงน้ำแฮงไปหน่อย เอ้า เตวดามาแฮง เออ อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ได้ไหว้พระเน่อต้านพระครู ได้ฟังธรรม โอ้ ธรรมผูกนี้ยาวเหมือนกั๋นเนาะ ผูกเดียวจบเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า คลื่น 98.75 วัดห้วยตองสัก ชัดเจนดีเน่อเจ้า ต้านพระครูเจ้า สาธุโมทนา สาธุ สาธุเจ้า 086 587 8177 0865878177 อ้าว อยู่ตี้ไหนตังใด โทรมาได้เลย เปิดสายหื้อเต็มตี้ เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร ฟังแต่เจ๊าละก้า เจ๊าแล้วลุง เปิดแต่เจ๊าอะ เปิดแต่เจ๊าแล้ว หลับละก็วันนี้ เออ วันนี้บ่หลับละ เออ วันนี้บ่หลับของเขาด่ะ ฟังจ๋นจบอะ เอา ดีละก่ะ คือฝนตกหน่อย ฟ้าฮ้องเนี่ย แล้วก็ได้เปิดฟัง เออ ปิดวิทยุไว้แหมเนาะ กั๋วฟ้าผ่าด่ะ ว่า นั่นละ แต่ว่าเถิงแลงอะ เถิงฟ้าฮ้อง ตวยฝนตกลมใหญ่อะ โอ้ แล้วมันบ่ตกหนักนะ เออ เอา ฟังเน้นนักเลย เนี่ย จบ สาธุโมทนาเน่อ ยายพรเน่อ เจ้า นมัสก๋านเจ้า เอา ฮับสายต่อไป เจริญปอน ค่ะ ไหว้สาเจ้า โอ้โห จากตี้ไหน สายไหม้แล้วเจ้า จากเมืองฝางเจ้า สายไหม้เจ้า เออ เมืองฝาง เมืองฝาง ฟังแต่เจ๊าละก้า ฟังแต่เจ๊ามาแล้ว ตื่นก็เปิดฟัง โอ้ ตั้งแต่เข้ารายก๋านแล้วเนาะ ก็คืนฝนตกอะ เย็นดี โอ้ หลับดี เย็นดี ม่วนดีเนาะ เจ้า แล้วก็ตื่นตั้งแต่ตี 3 มาแล้ว เปิดฟัง ฟัง ฟัง ดีละก่ะ เป๋นกู้เป๋นกีมกั๋นไปเนาะ เจ้า เสียงดี ชัดเจนดีนะเจ้า สาธุโมทนา โอ้ สาธุ สาธุเจ้า 0865878177 0865878177 เจริญปอน เจ้า นมัสก๋านเจ้า จากตี้ไหน หนองไคร้ หนองตองเจ้า โอ้ หนองไคร้นี่บ่ดาย คนละหลายน้ำปิง เจ้า คนละหลายน้ำปิง โอ้ ฟังม่วนฟังงามเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ อ๋อ ฟัง ตื่นมาก็ฟังนะ โอ้ ดีแล้ว ดีแล้ว เอาธรรมะนี่เป๋นตี้จะเนาะ นะก่ะ เอาธรรมะเป๋นตี้เจื้องตี้เปิ้งในก๋านดำเนินชีวิตไปเนาะ เจ้า โอ้ ฟังแล้วมีความสุขความแบนเจ้า โอ้ ดีแล้ว ดีแล้ว สาธุ เจ้า เมื่อวานคือเมื่อคืนเจ้า สลับสับเปลี่ยนกั๋นฟังครูบาอาจ๋ารย์ไปเนาะ เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า สาธุโมทนา เจ้า อนุโมทนา สาธุนะเจ้า 0865878177 เจริญปอน สาธุเจ้า โยมแม่ฟังต๋อนแรกนึกว่าเทศน์บ่ เออ ท่านอยู่วัดไหนเจ้า อยู่สันมณะ เมืองละปูน อ๋อ แม่อยู่เจียงใหม่ เพ่ฟังคลื่นฝายหินเนี่ย อ๋อ ฝายหิน แม่อยู่ตี้ไหน แม่อยู่อำเภอสันทราย สันทรายหลวง อ๋อ เจ้า สันทราย สันทราย เจ้า สันทรายป่าลานตี้ไหน อ๋อ สันทรายป่าลานปู้นเนาะ เจ้า แม่บัวบุญ ฟังแต่แรก ชัดเจนดีเนาะ ชัดเจนดีเจ้า แม่หื้อกำลังใจ๋นะเจ้า สาธุโมทนา เจ้า สาธุเจ้า เอา ฮับสายต่อไป เออ เอา หลุดไปหั้นแล้ว เข้ามาแถมกำเน่อ เข้ามาแถมกำ เข้ามาแถมกำ อ้าว โทรมาได้เลย มีเวลาเหลืออยู่สัก อ้าว 4-5 นาทีอยู่ อ้าว เข้ามา เข้ามา โทรมาอู้มาจ๋ากั๋น อ้าว เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่โทรมาจากวังห้วยกานะเจ้า แม่สายทอง เจ้า ชัดเจนเจ้า เจ้า ฟังอัน ชัดเจน 98 ก่ะ 98.5 อ้าว ห้วยตองสักเนาะ เจ้า เจ้า สาธุโมทนา เดี๋ยวให้กำลังใจท่านพระครูนะ สาธุ สาธุ สาธุเจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน นมัสการครับ เป๋นตุ๊ครับ ปางโมกข์ครับ อ๋อ หลวงพ่อครับ ไหว้สาหลวงพ่อ ครับ เชียงดาวครับ เชียงดาว อากาศดีวันนี้พ่อนะ เอา วันนี้ฝนตกไหมหลวงพ่อทางนู้น ตกครับ ตกครับ ตก ตอนนี้ไม่ตกแล้ว ตกมาเมื่อวาน อ๋อ ก่ำลังจะไปบิณฑบาตเนาะ นั่นแหละครับ มาไหว้สาครับ ครับ ไหว้สาหลวงพ่อครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู จากตี้ไหน ครับ จากเมืองฝางครับ เมืองฝาง เมืองฝาง ครับ ครับผม ครับ ชัดเจนดีเนาะ ครับ ครับผม สาธุ ครับ สาธุครับ อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อำเภอแม่อายเจ้า ฟังธรรมเมื่อเจ๊านี่ม่วนแต๊ๆ โอ้ ธรรมก็ยาวเนาะ โอ้ ฝนก็ตก ยาวละ เออ ดี บ่เท่าได้ตึงฝน ตึงลม ตึงฟ้าผ่า ฟ้าเปียก เออ ม่วนดีเนาะ มันเย็นดีลูกเนาะ เจ้า แต่ว่าเสียหาย ฝนตกหนักขนาดแต๊ๆ เลย หายไง เอา ดีละกะ จะได้จุ่มได้เย็น เจ้า จุ่มเย็นดี ถ้าฟังอยู่นะเจ้า สาธุโมทนา เจ้า ฟังธรรมต่อเจ้า อ้าว ฮับสาย เอ้า เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากแม่บัวคำ แม่งอนขี้เหล็กเจ้า ปางเจ้า บ้านแม่งอนเนาะ แม่งอนปางเจ้า อ๋อ แม่งอนเมืองฝาง ชัดเจนดีเนาะ เจ้า ชัดเจนดี สาธุโมทนาเน้อ เจ้า สา ไหว้สาเจ้า อ้าว ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยมต้านตังหลาย เวลาก็ โอ้ เร็วไวว่องเนาะ ศรัทธาญาติโยม เออ ก็เดี๋ยวปุ๊บปั๊บปุ๊บปั๊บก็ เออ เวลาก็ไล่หลังจะจบรายก๋านแหมแล้ว ศรัทธาญาติโยม มาทวนสายก่อนเนาะ สายแรกนั้นก็จากป้อน้อยบุญปั๋น อำเภอฝาง ก็สาธุอนุโมทนา สายตี้สองจากโยมแม่หนองบัวชัยปราการ สายตี้สามจากป่าลานดอยสะเก็ด โอ้ คล้องจองกั๋นจะดีแต๊เนาะ เออ ชัยปราการ ป่าลานดอยสะเก็ด สายตี้สี่จากถ้ำตับเตา สายตี้ห้าจากโยมแม่สุขแก้วบ้านสีเตี้ย ศรีลาภรณ์บ้านโฮ่ง สายตี้หกจากยายพรร้องงัวแดง สายตี้เจ็ดจากเมืองฝาง สายตี้แปดจากบ้านหนองไคร้ อำเภอหางดง หนองตองเนี่ยเนาะ สายตี้เก้าจากแม่บัวบุญ สันทราย เชียงใหม่ สายตี้ 10 จากแม่สายทอง ห้วยกาญ บ้านโฮ่ง สายตี้ 11 จากหลวงพ่อวัดปางโม่ อำเภอเจียงดาว ป้อก่ำลังจะกุมบาตรนี่ ศรัทธาโทรมานี่ก็ตึงได้เวลาบิณฑบาตของหลวงป้อแล้ว เปิ้นเดินไก๋โล ไปปิ๊กนี่ เอาหลายสิบกิโลนา เปิ้นว่านะ สายตี้ 12 จากเมืองฝาง สายตี้ 13 จากโยมแม่หลังกาดแม่สาว อำเภอแม่อาย สายตี้ 14 จากแม่บัวคำ บ้านแม่งอน อำเภอฝาง ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เป๋นก๋ำลังอกก๋ำลังใจ๋ โทรมาว่าฟังอยู่คลื่นใดชัดเจนดี ก็จะได้ฮู้ว่า โอ้ ศรัทธาฟังอยู่ตี้หั้นตี้หั้น คลื่นเป๋นจะใดพ่องเนี่ยเนาะ แล้วก็ศรัทธาญาติโยม ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา ตลอดเถิงศรัทธาญาติโยมตี้บางพ่องก็ฟังตางระบบอินเทอร์เน็ตก็มี ตี้บ่ได้เปิดเครื่องวิทยุ คือคลื่นไปบ่เถิง หมุนวิทยุตึงบ่ปะ แต่ว่าฟังตางระบบอินเทอร์เน็ตได้เลย ศรัทธาญาติโยม ตึงวันนี้มันทันสมัยเนาะ อยู่ตี้ไหนก็มีหูติ๊บต๋าติ๊บอะ ศรัทธาญาติโยม มีหูติ๊บต๋าติ๊บ อยู่ตี้ไหนก็หันหน้ากั๋นได้ อยู่ตี้ไหนก็ได้ยินเสียงกั๋นได้ ติดต่อกั๋นได้ บ่ว่าอยู่เมืองไทย อยู่เมืองนอกเมืองนาก็อยู่ตวยกั๋นได้ ศรัทธาญาติโยม เอาละเนาะ วันนี้อาตมาภาพก็นำเอารายก๋านมรดกธรรมล้านนา ได้เตสน์เตสนาอยู่กับศรัทธาญาติโยมตั้งแต่เจ๊า ตั้งแต่ตี 3 เกิ่งมาแล้ว ขณะนี้เวลาก็สุดก็ซ้อย ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก็มาปะมาปบกั๋นแถม หากว่าบ่มีกิจธุระ บ่มีก๋านไปตางใด ก็ตึงจะมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย วันนี้อาตมาภาพขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไว้ก่อนเนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน หื้อรอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อยืนเตียวเหลือผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง จุ่งได้ตกไปกับไฟ จุ่งได้ไหลไปกับน้ำ ตั้งแต่นี้ต่อไปหน้าฮิก็ขอหื้อปันมา แม่นจักหาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไว้เตตาน มีผญาปัญญาเหมือนดังเจ้าโมโหสถ หื้อมีกำอดเหมือนดังเจ้าเตมิยะกุมาร ฮักษาศีลและใจ๊เตตานเหมือนดังพญาเวสสันตรราช หื้อมีอำนาจเหมือนดังพญาอัฏฐังกุลี หื้อมีฤทธีเหมือนดังพระโมคคัลลานะเถรเจ้า หื้อมีโภคะสัมปติหลั่งไหลมามั่งมูลตุ้นเต้าเหมือนดังพระสีวลี นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง